వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. నమస్తే. ఏం పేరు సార్ మీ పేరు? భానుప్రకాష్. ఎక్కడ నుండి వచ్చారు సార్ మీరు? బాలనగర్. బాలనగర్ అంటే మా షాప్ మీకు వెళ్ళలేదు సార్? ఇన్స్టాగ్రామ్, యూట్యూబ్ అట్లా చూసాం. ఇన్స్టాగ్రామ్ ఏం చూసారు సార్ మీరు? మాకు 6 గిఫ్ట్స్ వస్తున్నాయి, మంచి ఆఫర్లు వస్తున్నాయి అని చెప్పి చూసాం. ఓకే, ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినట్టు అదైతే ఆఫర్లు ఇట్లా అన్ని వస్తున్నాయి సార్? వచ్చింది. ఇప్పుడు ఇది మీరు క్రెడిట్ కార్డ్ లో తీసుకున్నారు, 10% డిస్కౌంట్ కూడా వచ్చింది. ఏదైతే ఇన్స్టాగ్రామ్ లో చూసినా అవే ఇస్తున్నా. ఒకటి గ్లాస్ పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్, వాల్ వాచ్, ఈ ల్యాప్టాప్ బ్యాగ్. ఇవేనా సార్ మీరు చూసింది? హ్యాపీయా? మేము కూడా హ్యాపీ. అంటే మీ తరఫునకి వెళ్ళి ఒక ఇద్దరు కస్టమర్ పంపించాలి సార్, పంపిస్తారా? ఓకే సార్, థ్యాంక్ యూ.